ކޮބާ މިހާރު ދެން ފުރާގަޑިވެސް ޖެހެނީ ދޯށޭ. އާ، ވަރަށް ގާތް. އެކަމަކު މި ފުރުމުގެ ކުރިން ހަމީދު ކައިރި ޖައްސާން ޖެހޭ. ކޮބާތަ އޭނަ؟ އޭނަ އެބައުޅޭ މިކޮޅުގަ. އޭ، މިރަށުގަ އަނެއް މި އޮވޭތަ ބީޗް، މިނޫން ބީޗެއް؟ ކުޑަހުވަދޫގަ މި. އެހާ ބޮޑު މައުލޫމާތެއް މިރަށުގަ ދެން ބޮޑު އެއާޕޯޓެއް އަޅާފަ އަދިވެސް އެކަމަކު ޖާގަ އެބަ އަނެއްހެން އެކަހަލަ ހަރަކާތެއް. އާ، މީ ދެން ކުޑަކުޑަ ބީޗު ކޮޅެއް. ހިނގާ ފުރުމުގެ ކުރިން ހަމީދު ކައިރި ޖައްސާލަން ދޯ. ހިނގާ. ގޮސްލާފަ. ހިނގާ. އެހާރު. މީނދެން. ހަމީދު. ކީއްކުރަނީ؟ މިތާ އިންނާނީ. އާ، ބިޒީ ކޮށްލާ. ކީއްކުރަނީ ވާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. އޭ. ކޮން ވަޑާމެއް؟ ކޮން މޮޔައެއް ތިވަނީ؟ މީ އައްޔާ ޓެޓޫއެއް ޖަހާލަނީ، ކުރަހާލަނީ. އޭ، ސުބްޙާނަﷲ. ޓެޓޫއެކޭ. އާ، މީ ހަލާލު އެއްޗެކޭ ޝޭޚް. އޭ، ތީ ހަލާލު ޓެޓޫ. މިހާރު މި ޓެޓޫ ކުރާނެ ނުކުރާނެ ކަމެއް ނޭނގެ. ހުއްޓާލެވޭ، ހުއްޓާލެވޭ. ކީއްވެގެން ތި އުޅެނީ؟ ހަމަ ކުރަހާ ހިތްވެގެން. ދެން ޝޭޚު، އަޅުގަނޑަށް ރީތި ގައިގަ އެހެން ކަހަލަ ކުރެހުމެއް އަޅާލީމަ އިނގޭތަ؟ ބުނަންތަ މިހާރު ފުރަތަމަ މި ނުކުރާ، ނުކުރާ. ތީ ރަނގަޅު ކަމެއް ނޫން. ގައިގަ ކުރެހުން ރަނގަޅު ކަމެއް ނޫން. ތީކީ ސަބަބަކީ މިހާރު މިސާލަކަށް އިނގޭ މީ ޓެޓޫއެއް ނޫން. ޓެޓޫ ޖެހުން ޙަރާމް. އެއީ ލަޢުނަތް ލެވިފަ އޮތް ކަމެއް. އެކަމު ގަލަމުން ތިހެން ކުރަހާލުމަކީ ވެސް އެހާ ރަނގަޅު ކަމެއް ނޫން. ވަރަށް ގިނަ މި ކުދިން، ސްކޫލް ކުދިން ވެސް އެބަ މިހެން ތިބެގެން ގައިގަ އެއްޗެހި ކުރަހާ ހަދާ. އަސްލު އެ ކުރެވޭ ކަމަކީ ޓެޓޫ ޖަހާ މީހުންގެ އެ މަންޒަރުތައް ފެނި އޭތި އިމިޓޭޓް ކުރެވެނީ ދޯ، އޭތި ކޮޕީ ކުރެވެނީ. އެއީ ހުއްދަ ކަމެއް ނޫން. މިހާރު ޙަރާމް ކަންތައްތައް، ނުބައި ކަންތައްތައް އެ ކޮޕީ ކުރާކަށް ވެސް ނުވާނެ. ދެން ހަލާލު ޓެޓޫ ތިޔަ ކިޔައިގެން ވެސް ނުވާނެ ދޯ. އެއީ ޓެޓޫއަކީ ޙަރާމް އެއްޗެއް. މިހާރު ޝޭޚު ޓެޓޫ ޖަހަނީ ދެ ހަންގަނޑު ދޭތެރޭ. ރަނގަޅު، ޓެޓޫ ޖެހުމަކީ އެއީ އެހެންވެގެން ޓެޓޫ ޖެހުން ހުއްދައެއް ނޫނޭ. ދެން އޮންނާނެ އެ މަރުހަލާއެއް. ދެން ހަމީދުގެ ދެން އޮންނާނެ އެ މަރުހަލާއެއް. ތީ ފެށުމެއް. އޮހޯ، ދެން އަނެއްހެން ވެސް ވެދާނު މިހާރު ހަލާލު ޓެޓޫއޭ ކިޔަން ކޮންމެސް އިޝްތިހާރެއް ވެސް އަޑުއެހީމެ މި ދޭތެރެ ރާއްޖޭގަ ވެސް ކޮންމެސް ދިވެއްސަކު ހަލާލު ޓެޓޫ ޖަހަނީ. ދެން މި ވަރަށް ބޮޑު އޮޅުމަކަށް ދޯ ދާނެ. މިހާރު މާ ކުރީއްސުރެ ޢިލްމުވެރިން މި ބުމަ ހެދުން، ދަތްގޭނުން، ދަތްކެނޑުން ނުވަތަ ދެދަތް ދޭތެރެ ދުރު ކުރުން ރީއްޗަކަށް. އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ދެބޭކަލުން ރިވާ ކުރައްވާފައި ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި ކަމުގައި، لعن الله الواشمات والمستوشمات والنامصات والمتنمصات والمتفلجات للحسن المتغيرات لخلق الله. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ލެއްވި. އެ މާތް ﷲ ލަޢުނަތް ލައްވާށިއޭ، މި الواشمات والمستوشمات، ޓެޓޫ ޖަހާ މީހާޔާ ޖަހާދޭ މީހާޔާ. މާނަޔަކީ އެ ކަން ކުރާ، އެ ޢަމަލިއްޔާ ހިންގާ މީހާޔާ އެ މީހެއްގެ ގައިގަ ޖެހޭ މީހާ ލަޢުނަތް ލައްވާށި. والنامصات والمتنمصات، މި ބުމަ ޝޭޕުކޮށް ހެދުމަށްޓަކާ ބުމަ އުފުރާ، ދެން މިހާރު ބުމަ ބާލާ ނޫނީ އެއްކޮށް އުފުރާފަ ހަމަ ތި ޓްރީޓްމަންޓަކުން ކުރަހާލައިގެން އެބަ ޖަހާ އެކަހަލަ ކަންތައްތައް އެކަމަށްވެސް. އެކަން ކޮށްދޭ މީހާ، އެކަން އެމީހެއްގެ ގައިގަ ކުރެވޭ މީހާ ދެމީހުންނަށް. المتفلجات للحسن، ޒީނަތަކަށްޓަކާ މި މެދު މިޔާގެ ދެދަތް ދޭތެރެ ދުރުކޮށް އެވެސް ދެން މީހާގެ ޅަކަމާ ރީތިކަން ދައްކަން ވެގެން ކުރެވޭ ކަމެއް. المتغيرات لخلق الله. ﷲގެ އުފެއްދެވުން، އެކަލާނގެ ޚަލްޤު ކުރެއްވުން ބަދަލުކުރާ އަންހެނުންނޭ އެއީ. ދެން އަންހެނުން އާންމުކޮށް ކުރާ ކަމެއްވީމަ އެ ޒަމާނުގަ އިނގޭތޯ؟ މިހާރު އަންހެނުންނެކޭ އެއްގޮތަށް ފިރިހެނުން ވެސް މިކަން މި ކުރަނީ. އެހެންވީމަ މި ލަޢުނަތް ލައްވާފަ ހުންނަ ކަންކަމަކީ ވަރަށް ބިރުވެރި ނުރައްކާތެރި. ޝޭޚު، ލަޢުނަތް ލެއްވުމަކީ؟ ﷲގެ ރަޙްމަތުން އެމީހަކު ދުރުކުރައްވާށި. އެވަރުގެ ބޮޑު ފާފައެކޭ. މާތް ﷲ އަހަރުމެން ވަރަށް ރީތިކޮށް އުފެއްދެވީމަ ދެން އެކަލާނގެ ހުއްދަ ނުދެއްވާ ކަންތައްތައް ކޮށްގެން ނުވާނެ ދޯ. ސާފުތާހިރުވުމަށްޓަކާ އުފުރަން ޖެހޭ، ބާލަން ޖެހޭ ތަންތަން ބަހައްޓާފަ، އެކަން ނުކުރަންވާ ތަންތާގަ ހަމަ މި ހުރިހާ ކަމެއް ކުރެވެނީ. އެހެންވީމަ ޚާއްޞަކޮށް ޓެޓޫ ޖެހުމަކީ ހަމަ ކަނޑައެޅިގެން ލަޢުނަތް ލެވިފަ ކަމެއް. ތި ފޮހެލާ. ފޮހެލާ، ފޮހެލާ. ހަމީދު އާދައިގެ ކަމެއް ނޫނޭ ތީކީ. ދެން ހަމަ މިތާ އިނދެގެން ހަމަ ތި ކުރަހާލަނީ ތި ހާދަ ބޮޑު ކަމެކޭ. ފޮހެލާ، ފޮހެލާ. މިދެން މީހުން ކުރާ ކަމެއް ނުކޮށްބަލަ. މިދެން އަހަންނަށް ރީއްޗޭ އައްޔާ. ރީތި ބައިވަރު ކަންތައް ހުރޭ. އަހަރުމެން ނުކުރެވޭނެ ދޯ. އަހަރުމެންނަށް ރަނގަޅު ކަންތައް، އަހަރުމެން ހިތްހަމަޖެހޭ ކަންތައް ހުރޭ. ކުރިޔަކުން ކުރެވޭ ދޯ. ކުރިޔަކުން ނޭނގެ. ފޮހެލާ، ފޮހެލާ. މާޝާﷲ މީނަ ސަޅިކަމަކީ ބުނާ ކަމެއް. މާޝާﷲ، ވަރަށް ބަސްއަހާ. އޭ ދެން މީނަގެ ދެން އެހެން ކުއްޖަކު ވެސް ތިކަހަލަ ކަމެއް ކުރަންޏާ ބުނާތި. އާ، ބުނާނެ އިންޝާﷲ. އޭ ހިނގާ ދާ. ފުރަން ކައިރި ވެއްޖެ. އޭ ދައްތޫރު ދޯ. ދައްތޫރު ފުރުވަން ދަމާ ހިނގާ. ހިނގާ، ހިނގާ. މިކޮޅަށް ދޭ، މިކޮޅަށް. އަޅުގަނޑު ދެތިން ދުވަހު ތިބެފަ ދަނީ. އަޅުގަނޑު އެކަނިތަ ފުރަނީ؟ ސުބްޙާނަﷲ. ހާދަ މިސްވާނެ. އާ، ވަރަށް މިސްވާނެ. އާ، ދެން ކީއްކުރާނީ؟